大家好，我是 Heidi， 今天就想跟大家分享我2020年的年度化妆品，他们不算是我的最爱，因为今年没有买很多新的化妆品，没有很多的比较，不可以说我特别喜欢用这些化妆品。你都知道今年其实一直戴着口罩，我买漂亮的口罩多过买漂亮的化妆品，所以今天要分享就是一些我2020年比较常用的化妆品，就是我有什么事需要化妆需要见人的话，我通常都会用到他们的。如果你有兴趣想知道我今年呢用了什么的化妆品，就算我戴口罩呢都不怕它会甩妆，不会怕生一粒粒，你看到我全年的皮光肉滑的状况呢都知道我用这些化妆品呢是绝对不会有状况出现的。如果你都想知道是什么产品，他们有专柜都有开架的，那我们现在就开始啦。冇错，又要见到我嘅素颜啦。今日第一样要分享嘅嘢咧就系 Colourcon 啦，因为我觉得 Colourcon 都算系化妆品嘅一部分，戴咗同未戴咧都几大分别嘅。毫无悬念咧，我今年最常用嘅一定系 Olens 嘅 VV Ring 啦。呢一款 Colourcon 戴落去系非常之通透啦、自然啦，好有精神嘅感觉嘅。除非我想 Colourcon 的效果再突出一啦，再明显一啦，如果不是呢我都一定是戴这一款的啦。然后化妆的第一个 step 呢就会是用遮瑕膏的，今年最常用的呢就会是 Tarte 的 Shape Tape。如果你的黑眼圈同我一样都好像20年未瞓过的话呢，那用它就啱的啦。然后最常用的化妆工具无论是上粉底啦上遮瑕膏都好呢，我都是会用 Juno 的美妆蛋的。只是上完遮瑕膏呢我都觉得个分别实在是太大了，所以呢这个 step 真的我觉得化妆不可以没了，如果你叫我化妆只可以用一个 step 的话，我应该都是选遮瑕膏的了。这一款遮瑕膏呢其实它妆感都挺重的，如果你不是黑眼圈好像我那么厉害是不需要用到它的，但是如果跟我一样都是超重度黑眼圈的话呢就要靠它去遮了。然后呢就上粉底啦，今年最常用的一定是这支 Makeup Forever 的 Reboot Foundation， 我已经用到大半支啦，以我不是每一日都化妆呢可以用了这么多呢真是很常用的啦。我觉得它的妆感自然啦，厚薄适中，遮瑕力呢属于中等的，所以经常性都会用到它。擠出来呢不算话是很流质的，但是呢一扫就可以推到很开的啦。咁我会集中咧，将啲粉底点喺面嘅中间，然后再向外推嘅。同埋呢一款粉底咧，佢好嘅地方就系唔算太快干啦。咁所以我可以全面咧咁样点开咗，先慢慢扫开咧，都唔怕佢已经 set 死咗推唔开嗰种感觉。一样咧，都系用翻头先 Juno 嘅美妆蛋啦，跟住慢慢拍同印咁样整开佢。佢系会有微微嘅光泽啦，咁但系就唔系嗰啲好强劲啦，或者系好似满面油光嘅感觉。你会见到粉底好薄咁样上咗一层咧，已经可以去走晒嗰啲暗沉嘅黄气啦。而家咧气色望落去好咗好多噶啦。咁因为我块面本身咧除咗黑眼圈就冇乜特别嘢要遮啦，咁所以咧真系好薄好薄咧，推翻均匀，令到个肤色提亮咗咧，咁就足够噶啦。而家真定妆咧就完成晒成个底妆啦。咁其实今年咧，虽然我系好中意 Hourglass 嘅嗰款碎粉啦，亦都用晒啦，但系最常用、最常用嘅咧，就其实系 Excel 嘅呢一款碎粉啦。它是蜜粉饼来的，咁所以呢带出街唔驚倒来倒去啦，兼且里面呢已经有埋粉扑啊，咁所以呢基本上我每一次出街呢都会带定佢喺身啦，万一有咩事想补妆啦或者想印一印嘅话呢都真係好方便。啲粉好幼细啦，兼且完全唔会飞粉㗎，你会见到，同埋佢哋其实都好薄身嘅。你就会发现佢係好自然啦，唔会有好劲嘅粉感啦。今年真係好鍾意用佢，同埋用咗佢之后呢我就冇乜点样黐口罩囉啲粉底。跟住呢就到滑眉啦，其实我最常用呢都係呢两款㗎啦， Opal 嘅眉粉啦同埋 Kai Beauty 嘅眉粉。咁纯粹呢佢哋个色号有少少唔同呢就睇下个头发颜色啦。如果呢啱啱染完发比较深色呢我就会用 Kai Beauty 嘅呢一款啦。如果好似而家咁样开始甩紧色比较浅色呢我就会用 Opal 嘅呢一款。今年条眉真係好惨啊，冇得成日去修眉啦。你会见到我个眉尾附近呢已经係生咗好多杂毛呢。我就唔知道究竟条眉尾应该点样画好啦。我係唔鍾意自己去修啦，定係
交俾我嘅修眉师咧，去帮我打理呢条眉咧，已经系大约有六七年嘅历史噶啦。咁所以咧，我唔想贸然自己去掹嗰啲杂毛，惊掹错咗。其实我已经冇画到咧上面眉峰嗰啲眉毛噶啦。咁但系咧，佢生得太黑啦。咁所以就算大家远睇咧，都会见到我呢个眉峰系高过呢一边好多咯。因为眉毛实在系太粗太黑嘅关系咧，咁所以我就一定会用染眉膏咧去染翻浅色少少嗰啲眉毛嘅。呢一款我谂大家都识噶啦 ，Heavy Rotation 咧，我真系用咗非常之多年啦，纯粹都系逆毛嘅时候沾一下，跟住再顺毛咧去做一做染色的效果嘅啫。用咗同未用咧，嗰啲眉毛颜色咧真系几大分别。呢边真系明显黑好多好多。跟住咧就到打鼻影同埋阴影啦。今年最中意、最常用同埋买咗之后系离唔开佢咧，就一定系 Himi 嘅呢一个三色修容盘啦。佢真系完全恰到好处啦，啲颜色劲啱我啦。跟住佢嗰个放射型咧，即系有啲似 Pizza 嘅分布咧，系比起好多传统可能一字一字啊，或者系分开晒颜色嗰啲咧，系更加好用、更加自然嘅。咁我自己咧，如果鼻影嘅话咧，就会系将两个最浅色沟埋一齐。我本身咧系完全冇鼻梁嘅，呢度系平嘅，咁所以咧完全呢一个阴影位咧系靠鼻影打出嚟噶。跟住阴影咧，我就会用最深色呢两个颜色啦。佢哋咁样嘅分布咧，真系好容易咧就攞到粉啦，同埋咧系唔会唔小心揩咗一啲你唔想要嘅颜色嘅。我将啲头发拨去后面咧，就应该睇得出个分别啦。呢一边咧系有一个轮廓喺度啦，跟住呢一边咧系疯狂咁样向环发展嘅。然后眼影咧，我今年最常用咧，大家成日都喺片嗰度见到啦，或者出街见到我咧，都通常系用呢两盘噶啦，都系 Etude House 嘅一个朱古力盘啦。一个咧就系比较浅色嘅，日常啲啦，跟住之后比较清透啲嘅。咁如果咧我想妆感重啲啦，跟住有少少 smoky 嘅感觉咧，我就会用呢一盘啦。咁今日咧，我都可以用呢一盘示范一个眼妆俾大家睇下啦。就系、是、一个框住晒成只眼啦，但系望落去又唔会好浓妆妖艳嘅感觉嘅。我画眼影嘅打底色咧，通常都唔会拣眼影盘最浅色嗰个噶啦，因为佢实在系太白，我就会拣深一个嘅颜色，例如呢一个比较肤色少少嘅。跟住咧，我就会用一个细啲嘅扫咧。就攞佢嘅主色，咁就由眼尾呢度咧画一个小小嘅三角形出嚟，慢慢推去前面嘅，然后眼头呢度咧又慢慢推去眼中间，再之后咧就会画下眼尾嘅三分一位置，跟住我就会画咗眼线先啦。今年最常用咧都系 Modeliner 嘅，但系咧呢一支系黑色，因为香港咧系买唔到我最中意嘅深啡色啦。跟住就用一个比较扁啦实嘅扫咧，去攞一个深啡色，就搭喺头先我哋画嘅眼线上面，同埋画埋咧喺眼尾好少好少咁样咧，填翻一个小小嘅三角形就得噶啦。我中意呢两盒眼影咧，系因为你见到我画咗咁耐啦，用乜嘢扫都好啦，佢唔会跌到落眼底周围都系啦。跟住佢嘅颜色咧系可浓可淡嘅。啲粉質咧又好靚好滑啦，咁同埋咧佢係同乜嘢嘅場合啦、乜嘢嘅衫咧都好容易襯到。你用一個比較圓少少嘅 pencil brush 啦，跟住瘋狂咁樣攞呢一個閃片嘅顏色喺中間同埋向前邊咧一路掃開佢，然後下眼線咧成條咁樣框住佢，跟住再用手指咧去攞閃粉嘅顏色。点喺眼皮中央嘅位置啦，同埋少少眼头嗰啲位置。而 mascara 方面咧，我最常用就会系 Opera 嘅 My Lash Mascara 啦，或者系 Kai Beauty 呢一款嘅，纯粹系 My Lash 嗰支咧会湿润啲啦，跟住佢会卷翘啲。但系咧，其实 Kai Beauty 呢个咧，佢系会轻盈啲啦。通常我中意睫毛膏咧，佢哋个头都会比较细嘅，唔容易沾到眼皮嘅。
到胭脂的部分呢，我今年最常用都是 Hemi 的这个6号色胭脂，因为呢它又是跟我的肤色非常之夹啦，很适合一些比较健康肤色啦，比较黄皮肤的人用的，偏向一个珊瑚橙色，咁但係呢上咗塊面就係一个好靓嘅晒伤颜色嚟嘅。搽得比较高少少啦，然后呢係过咗个鼻梁呢个位置都要搽啲，令到呢佢唔会係两边红波波，但係中间呢係冇一个 connection 喺度囉。我自己觉得佢係自然得嚟啦，跟住係有气色啦，同埋好健康嘅感觉。你会见到佢唔会有个好劲嘅界线感啦，係好自然咁样呢融入咗喺皮肤嗰度毛毛地嘅感觉嘅。而我今年最常用嘅其中一个 highlighter 呢就会係 Sassan 嘅呢一款01号色啦。咁佢里面呢啲压花都俾我用到差唔多磨平晒。其实喺空瓶记嗰条片呢，我有一款 Colourpop 嘅 highlighter 呢已经係今年之内用晒㗎啦，嗰款都用得好多嘅。咁但係呢嗰款个光泽感呢就比较强烈啊，如果想平日即係自然啲呀日常啲嘅话呢，我就会揀 Sassan 呢一款嘅。你会见到佢嘅光泽感呢係好自然嘅，但係呢係有效果喺度。一掃完 highlighter 咧，成塊面就會立體咗超級多噶啦。到唇膏方面啦，今年真係好少搽唇膏，因為咧經常性戴住口罩咧，又驚甩落個口罩度啦，跟住其實又唔係好洗，又唇妝見人咧，咁就冇乜點樣買唇膏嘅。咁但係最常用咧，可以分為呢三支，第一支咧就會係 Sumura 嘅。一个 pumpkin balm 嘅颜色啊，润泽啦、显色啦，但系咧佢系会黐落个口罩度嘅，咁所以咧，如果我要戴口罩咧，我就唔会用到佢啦。第二个咧就系 Chanel 嘅74号色啦，佢系比较偏紫红色嘅。如果咧有啲咩重要嘅场合啦，想要个唇妆突出啲，咁我就会用到佢啦。同埋如果你薄搽啦 set 好咗之后咧，佢系唔会黐口罩嘅，咁所以咧系一个。你除了口罩被人望下去都是有血色有唇色的感觉。第三支呢就是都近期才买的啦，就是 YSL 的610啦，我在 Black Friday 的时候买，但是一买了之后呢就经常性搽，它是一个很漂亮的奶茶颜色啦，就是很自然的很薄透的，兼且呢它是完全不会黐落口罩啦，不会黐落杯的，防沾染能力很高的一个颜色来的。因为我的唇色呢是很暗沉啦，有个深色的框呢框住外面的，所以这一支呢其实它就不可以足以遮晒我本身的唇色的，但是呢有阵时纯粹是戴一戴口罩呢，我都会就咁用一用佢咧，气色望落去咧系会好啲噶。你会见到咧，佢系即刻变咗粉嫩咗啦，但系咧一样系一个好自然嘅唇色咯。咁所以咧，我自从买咗佢之后咧，就真系疯狂每一日啦，每一个手袋咧都要揾翻佢出嚟摆落我当日用嘅手袋里边咧，一定会带出街噶。咁但系咧，我都想俾大家望下咧 Chanel 呢一支个颜色咧。你就会见到它是深很多的，我不会这样直接一层这样搽出街，我只是搽少少就会印开它了。你会见到我现在未整头发，但是搽完这个唇膏整个气场气焰出来，兼且它是很显白的，所以呢有阵时我都会忍不住很想很久没搽过唇膏，但是又要戴口罩，我就一定会用到它了。它这个颜色呢真的很漂亮，我自己觉得。好啦，今天呢就用了2020年一些比较常用的化妆品去化面上面这个妆的，希望大家都会喜欢看啦，亦都希望在2021年做总结的时候呢不再是这个心情啦，今年有机会呢是可以除低个口罩，用全妆全个样呢去见大家。亦都唔知道大家在2020的时候呢有没有一些就算要戴口罩都觉得好好用啦，一定要推介给人的化妆品呢，都可以留言告诉我知的。是咯，如果你喜欢今天这条片的话呢，记得 pick a like or subscribe my channel 啦，我每个礼拜都 upload 两条新片的，逢星期六下午3点和星期日下午12点。是咯，我们下条片再见啦，拜拜。